이거 진짜 손으로 칠하는 거 맞아요? 네. 편집 없이 온테이크로 보여드릴게요. 한 번 실수하면 폐기해야 해서 사실 매번 승천부 칠 거예요. 오늘의 제작 양이는 렉돌인데 렉돌의 매력은 바로 오묘한 그라데이션. 확땀. 사진을 보면서 무늬를 복제해줘요. 정말 실수하면 되돌릴 수 없는 단계이기 때문에 집중해야 해요. 이제 진한 뒷라인을 그려줄 거예요. 뭔가 점점 완성이 되고 있는 느낌이죠. 물론 아직 얼굴 염색일 뿐이지만요. 은은한 주변 털도 채워줄게요. 저 정말 꼼꼼하게 만들어요. 짜자! 몸통 염색도 완성했어요. 휴지야, 늘 건강하고 행복해.